ये नेपाली दीदीरा हमारे चा तुलছে चा है चा चा देखिए दिखाइए चा वो क्या चा है वो दार्जिलिंग टी वाह नाइस दार्जिलिंग टी वाह वाह दार्जिलिंग चा ये हमारे दीदीरा चा তুলছে আপনাদেরকে দেখাচ্ছি দেখুন দার্জিলিং চা ওয়াও খুব সুন্দরভাবে তারা চা তুলছে আমি একটু পাহাড়ে উঠি दीदी दीदी थोड़ा इधर लुक लुक इधर हेड लूज की बोलबो हेड लूज दीदी हेड लूज दिदी भाउजू सबैजना हेर्नुहोस् मेरो साथी बौलै छ दीदी ए एदिके ताकाओ की बोलबो एदिके ताकाओ हेर्नुहोस् देख्दैछ त दीदी हेर्नुहोस् हाय बोल दीजिए हाय हाँ एकदम আমি নেপালিতে বললাম আমি নেপালে একটু একটু জানি ওয়াও এই দিদিরা আমাদের পাহাড়ে চা তুলছে দার্জিলিং টি ওয়াও এক ন্যাচারাল খুব সুন্দর লাগছে ভিউটা দেখো ওয়াও वाह कत सुंदर ভিউ দেখা দিকে দেখা এই আমি এসে আমার দোস্ত আর আমি কত সুন্দর করে চা তুলছে আমাদের দিদিরা পাহাড়ি দিদিরা চলো ওকে বন্ধু রাখি লেটস গো ইয়ে